హాయ్, వెల్కమ్ టు రమాదేవి వంటలు. ఈరోజు మేము చద్దన్నం ఎలా తయారు చేయాలో చూపించబోతున్నాము. వండుకున్న అన్నాన్ని ఇలా కుండలో నీళ్లు పోసుకొని పక్కన పెట్టుకోవాలి. కొంతమంది దీంట్లోనే మజ్జిగ వేసి ఉంచుతారండి. మేము మజ్జిగ వేయకుండా నీళ్లు వేసుకున్నాము. ఇప్పుడు ఇందులో నీళ్లు వంచేసి మజ్జిగ పోసుకోవాలి. ఇలా మజ్జిగను పోసుకోవాలి. ఇప్పుడు ఇందులోనే తగినంత ఉప్పు, కొన్ని ఉల్లిపాయలు, కొన్ని పచ్చిమిరపకాయలు, దీన్ని మొత్తాన్ని బాగా ఇలా కలుపుకోవాలి. ఇలా కలుపుకొని తినడం వల్ల చాలా హెల్తీ అండి. కొంతమంది ఇలానే కలిపేసుకొని నైట్ మొత్తం ఉంచుతారు, అలా కూడా చేసుకోవచ్చు. అలా దీని పక్కన ఏదైనా ఆవకాయ పచ్చడి వేసుకుంటే చాలా బాగుంటుంది. ఇలా చేసుకోవడం చాలా హెల్తీ అండి. వారానికి 2-3 రోజులు తిన్నా చాలా హెల్తీగా ఉంటారు. ఇది మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, మా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ.